오늘은 일본 노래 다음 곡 우브러브라는 곡을 할 건데요. 이게 가사가 뒤죽박죽이에요. 보이시죠? 곡을 잘라내고 막 이렇게 하다 보니까 순서가 뒤죽박죽이 됐어요. 일본어 그대로를 해석을 하자면 우브러브, 약간 순진한 사랑, 약간 이런 춤이 되게 귀여워요. 처음 부분에 막 모두 아는 코드 시작하고 대거나 하자고 말 하면서 한 명씩 한 명씩 이렇게 나오는데 춤을 다 이렇게 하시더라고요. 그 약간 귀여웠어요. 동작들이 되게 간단간단하게끔 이렇게 만들어져가지고 약간 이런 춤이 있는 것 같았거든요. 그리고 마이크를 이렇게 들고 하시니까 한 손만 이렇게 쓰시더라고요. 좋은 것 같아요. 무대에서 할 때는. 빰빰. My first lover. 연습을 해보도록 하겠습니다. 나 코이가 시다쿠 젠부. 일본어는 Z 발음 들어가는 게 진짜 많은 것 같아요. 젠부 막 이런. 한국인들이 어려워하는 발음 중에 하나라고 하더라고요. 그래서 그런지 약간 혀가 꼬여요. 자, 자나 쿠떼. 자와메크. 방금 되게 큰 벌레가 날라왔다가 갔네요. 섬뜩하게. My first lover. 후다리가 날아간다. 일본 노래를 하다 보면은 이 이키가라는 단어가 엄청 많이 나오거든요. 숨쉬다의 그 숨인 건가? 숨쉬다, 호흡, 숨, 살다, 생존하다, 쉬다, 휴식하다, 그치다, 뭐 어쨌든 숨쉬는 거네요. 이키가 데키나쿠테, 숨이 잘 안 쉬어지네, 이런 뜻이래요. 제트코스타 미타이데 이키가 데키나쿠테, 롤러코스터 탄 것처럼 숨이 잘 안 쉬어져. 코시오. 이렇게 해. 후다리와 우리 둘은 메게나이 로미줄리. 절대 깨지지 않는 로미앤 줄리엣. 뭐 이런 내용입니다. 되게 가사가 귀여워요. 이뽀즈즈가나에요. 빰. My first lover. 와. 볼펜 쓸 때 조심하세요, 여러분. 반대로 쓰면은 저처럼 찔려요. 아, 끝날 때 이렇게 끝나네요? 시다가 되거나 하지잖아. 오, my first lover. 슝 또 났대. 어, 시무룩했다. 슝, 시무룩. 슝또 났대, 큐웅 또 났대. 설레었다. 뭐 이런 거였으니까 약간 탁, 잘 이렇게 바뀌는 걸 보여주고 싶네요. 메게나이 로미주리. 넷플릭스에 사라진 첫사랑이라고 있어요. 근데 이 드라마를 보면은 23분짜리고 한 화에 10화까지인데 되게 금방금방 보거든요. OST 좋은데? 뭐지? 이렇게 생각이 들어요.
그래서 찾아보니까 나니와 난시의 우브러브라는 곡이더라고요. 여기 나온 미치에다 슌스케라는 배우가 알고 보니까 나니와 난시 멤버더라고요. 이 배역에 대고 이렇게 생각을 하면은 되게 잘 어울린다. 왜 이 가사가 나오는지 알겠다. 약간 그런 느낌? 여러분도 시간이 되신다면 사라진 첫사랑을 보시고 이 가사를 한 번 더 읽어보시면 하시는 게 분명히 있으실 거예요. 연습 더 하고 저한테 맞춰서 계속 이렇게 더 해보는 걸로 하고요. 또 이렇게 이번 주는 끝이 났네요. 지금까지 봐주셔서 감사합니다. 안녕. 이건가? 우브러브. 안녕.